ส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษา และพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์เน่อ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ และก็อาจารย์แอม ตวยลิงก์สัญญาณไปปี้น้องเมืองลำปาง เขลางนคร เมืองรถม้าเนาะ ลำปางนี่นะ บ้านเมืองถิ่น ถิ่นบารมีของหลวงพ่อเกษม เขมโกนะ แล้วก็สีคำเรดิโอ อันนี้ปี้น้องบ้านไก๋เน่อ สีคำเรดิโอในปุ้น นาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์ อันนี้ก็เป๋นอันเจ้าของวิทยุคลื่นต่างๆ ตี้ลุงเอิ้นเอ่ยไปนี่นะ เอา เปิ้นก็ตื่นเจ๊าลุกเจ๊า เสริมสัญญาณหื้อศรัทธาปี้น้องตังหลายได้ฟัง เป๋นบุคคลตี้มีน้ำจิตน้ำใจ๋งดงามเน่อ นำเอารายก๋านครูบาอาจ๋ารย์ไปออกสถานีของต้าน ทำหื้อคนฟังกั๋นนักกั๋นหลาย เปิ้นนิยมชมชอบอี้นะเนาะ ก็ขอหื้อก๋านกุงรุ่งเรืองไปเน่อ เจ้าของสถานีทุกคนทุกท่านทุกคลื่นทุกสถานีเนาะ ฉะนั้นญาติโยมตังหลาย มาปบมาปะกั๋นวันนี้ก็ตรงกับวันเสาร์ตี้ 22 วันนี้ก่ะ 22 ของเดือนมิถุนายนน่ะนะ วันนี้พร่ำว่าเป๋นวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย เป๋นวันหยุดราชก๋านเนาะ เป๋นครูบาอาจ๋ารย์เปิ้นทำงานราชก๋าน เปิ้นก็หยุดกั๋นวันเสาร์วันติ๊ด แต่หมู่เฮาตังหลายหลากหญ้า บกดินสินตอนี่บ่มีวันหยุดอ่ะ ก๋านหยุดไว้วันนึ่งก็ขาดรายได้ไปวันนึ่งนะ เฮานี่เอาบ่าตุ๊บแฮงเต้า เอาก๋ำลังเฮาว่านะ กั๋นเวลาว่า เฮาเตียวได้ไปปิ้น ทำก๋านทำงานได้ ฮับจ้างอ้างบายได้ก็ไป เลี้ยงชีพเฮาโดยอาชีพชอบ สัมมาอาชีโวเนาะ ศรัทธาญาติโยม บ่เดือดร้อนใผ กิ๋นกับบ่ากับแฮงนะ กิ๋นกับบ่ากับแฮงเฮาเป๋นอาชีพตี้บริสุทธิ์เนาะ ศรัทธาญาติโยมตังหลายก็ทำไป แต่บางข้อ บางผู้บางคนนั้นก็ทำก๋านทำงานหามรุ่มหามค่ำเนาะ เปิ้นก็เยียะก๋าน เฒ่าแก่แล้วก็ยังได้เยียะก๋านอยู่ ก๋านเยียะก็บ่ได้กิ๋นนะตุ๊เอ้ย ก็ลูกหลานนี่ป้อไปไหน ก็เขาไปแต่งงานกั๋นไก๋ เขาบ่มา มาหาป้ออะเนี่ย ก็เนี่ยเนาะ บางคนนะก็โจคดี หากิ๋นเลี้ยงลูกเลี้ยงเต้าจ๋นเฮียนจบปริญญา ได้ก๋านได้งานทำดีๆ โอ้ อี่ป้อบ่ต้องเมือไหนเน่อ กำนี้นะ อี่แม่บ่ต้องเมือไหน ปันต๋าเปิ้นเขาพ่อง จะเลี้ยงเนี่ยเนาะ จะส่งเงินเดือนมาหื้อ แฮะ อี่ดู ส่งเงินเดือนมาหื้อป้อหื้อแม่ อันนี้ก็เป๋นก๋านตอบแตนกุณเนาะ ตอบแตนกุณ อันนี้พระเจ้าคินเฮานะ เจ้าหนี้รายใหญ่ก็คือพ่อแม่ เอาละ ตุ๊เอ้ย ไปอู้นักอะ มีกิจกรรมวันนี้วันเสาร์ ยกวัดมาบ้าน แต่กะเนาะ หลวงเอ้ย เฮาจะโยงขันแก้วตังสามเน่อ สมมุติว่าเฮาไปวัดไปวาเอ้ยนะเนาะ เฮาก็จะโทนกรรมต่างๆ โทนกรรมโยงเข้าบาตร ก็โทนกรรมหยังต่างๆ ไหว้พระฮับศีล กำแผ่เมตตา อี้ตังอย่างกินจิ เหมือนกับเฮาไปวัดไปวา เอาอกเอาใจ๋ อี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปมาแต่หึงอะ แต่เมินอะ ก็จั่วเนี่ยเน่อ วันศีลวาก็แต่นี้ เข้าปิ้งอะนะ เอาแถมกำนึ่ง เอา อันนี้เอา 10 ปิ้ง เอา อ้าว พร้อมแล้ว เอา ปู่จ๋ารย์ว่าไปเลย เฮาก็โยงขันแก้วตังสามพร้อมกั๋นนะลุงเน่อ นะมามิ พุทธัง คุณะสะกะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัจฉะกะมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆาเตสุ ปันตะรัตตะเนสุ อะตีเต วา ปัจจุปันเนนะ วา อะวิวายัตติ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสะ วา ปะมาทัง วา อะกาละวัง วา อากาสิมหาติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวะริสสามะ นะ ปุณเณวัง กะริสสามะ สัญจิจะ โตสัง อะสัญจิจะ โตสัง สัพพัง โตสัง ขะมันตุ โน อ้าว แล้วไปอย่างนึ่ง ปู่จ๋ารย์ เอาดีๆ ก่า ปู่จ๋ารย์ นี่ก็ตะหลูนี่ ปู่จ๋ารย์ อ้าว ต่อไปศรัทธาญาติโยมเฮาจะได้โยงเข้าบาตรกั๋นนะก่าเนาะ ต่อไปก็จะได้โยงเข้าภิกขาหารเน่อเนาะ ใผว่าได้ก็ว่าไป ว่าบ่ได้ก็บ่เป๋นสังอะนะ อ้าว ว่าพร้อมกั๋นไปเลย นะมามิ พุทธัง นะมามิ ธูปะปุปผาราจะทาเน โอทานะภิกขาหาราทาเน สหะปะริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจะ ปะมาเทนะ วา อะสัญจิจะ ปะมาเทนะ วา กายกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุ โน ทุติยัมปิ ตติยัมปิ นะมามิ ธูปะปุปผาราจะทาเน โอทานะภิกขาหาราทาเน สหะปะริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจะ ปะมาเทนะ วา อะสัญจิจะ ปะมาเทนะ วา กายกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุ โน เอาแล้ว จบไปแถมอย่างแล้วเฮ้ย ต่อไปหยังแถมปู่จ๋ารย์ โอ้ ปู่จ๋ารย์ก็ดีปิ๊น ตุ๊ก็ดีปิ๊นนี่ ก็ได้แต่ปิ๊นนายกทำแล้ว เป๋นตุ๊ใหญ่ตุ๊น้อย ขยมเสร็จ เอาต่อไปว่าพร้อมกั๋นไปเลย กำปู๋จาผัด ขันเข้า โยงเข้าพระเจ้าเน่อ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑิปาตัง ทานัง นิ โอ้ ใหม่ ใหม่ เดี๋ยว เดี๋ยว ใหม่ ใหม่ ลุ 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 เอาใหม่ ปู่จ๋ารย์อะ โอ้ มันไปกึ๊ดหยังนะ ปู่จ๋ารย์อะ ไปกึ๊ดนะ ตังบ้านตังจองอะ เอาตั้งใจ๋หน่อย ปู่จ๋ารย์ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑิปาตัง ตา ปิณฑิตานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทนาปิณฑทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุโน มันสลัมปิ้นเต๋อปิ้นเต๋อเหมือนกั๋นเน่อลุงเน่อ เพราะว่าตุ๊ลุงเนี่ยมันจะได้ว่าตึงวันน่ะ ปู่จ๋ารย์น่ะ 7 วันเนี่ยมาว่าเต๋อ เอาต่อไป ปู่ลาม ปู่ลามฮ้องกำลัง ต่อไปก็เฮาจะได้โยงเข้าบาตรแล้ว อ่ะ ปู่ลามติ๊บว่าแล้ว สาธุ โอกาสะ โอทนาปิณฑปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทนาปิณฑปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทนาปิณฑปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยม ต๋อนนี้ไปก็จะไปยายแถวเน่อ จะได้ใส่บาตร ใส่ข้าวบาตร ตักบาตรกั๋นนะ ศรัทธา แต่บางตี้บางแห่งนี่เปิ้นก็เอาหนักแล้วนี่นะ เฉพาะถิ่น เฉพาะถิ่นนะ บางตี้บางแห่งนี่หนักแล้วนี่ก่อน อย่างเฮาไปตางปู๊นน่ะ กรป. ตางปู๊นน่ะ ตางป่าอัมพวัน วัดของอาจารย์รัฐภพนรินทร์โท โอ้ ปี้หนานเวทเปิ้นเอาหนักมีตึงกำไทยตวยนะ โอ้ เข้าท่าดีเน่อ ปี้หนานเวทโอดบาง เอา ต่อไปก็เฮาจะได้ใส่บาตรเน่อ ศรัทธาเน่อ ใส่ข้าวบาตรกั๋น ใส่ข้าวบาตรกั๋น ไปยายแถวตางปู๊นเน่อ ไปยายแถวตั้งแต่โฮงครูบาปู๊นมา ป้อจายอยู่แถวหน้า เตวดาแม่ญิงอยู่แถวหลัง ก็ถอดแคปไปเนาะลุงเน่อ ถอดแคป ถอดรองเท้า แล้วจะไปอู้กั๋น อยู่ในอาก๋านอันสงบเน่อ แล้วก็กำเดียวปู่ลาม ปู่ลาม เอาสวยไปนิมนต์ตุ๊ลุงทาเขาแล้วปู๊นโฮงปู๊นน่ะ มันให้มันดี เปิ้นจะลุกมานะ สมัยเมื่อก่อนนี่ต้องเอาสวยไปนิมนต์ก่อนนะ เปิ้นนิมนต์เรียบร้อย ตุ๊ลุงทาจะปาพระเณรมาไหว้ตี้หน้าวังฮะ อะระหังสัมมา เปิ้นไหว้พระกั๋นเนาะ แล้วก็ลุงมานี่อุ้มบาตรลุงมานะ ใส่บาตรนี่เปิ้นจะถามตุ๊นะ ศรัทธานะ เปิ้นหื้อดักไว้ เนี่ย บางพ่องบ่ฮู้เนี่ย ตุ๊ ตุ๊ เอ็นน้ำเหลืองอุ้มจ๋าเขาแล้ว ก็ปัจจัยเปิ้นหื้อระงับฮับปาก เปิ้นจะอู้กั๋น เปิ้นหื้อผ่อกั๋นในบาตรหั้นน่ะเนาะ มันจะว่าเหลียวไปเหลียวมา ยืดเข้าไปยืดเข้ามาอย่างยีราฟอันนั้นบ่ได้นะ ต้องอยู่ในอาก๋านสำรวมสงบนะ และเปิ้นซุบแคปเนาะตุ๊เจ้านะ เฮาก็ถอดแคปใส่บาตรนะ คือมามือเฮาใส่บาตรปุ๊บ มันจะถอด เอ้า ต๋อนนี้ไปก่อนตี้เฮาจะได้ใส่บาตร เดี๋ยวกะขะโยม ขะโยมผ่อเน่อ กะละมังถังเป้นะ เข้ารุ่นบาตร ภาชนะเข้ารุ่นบาตรเน่อ คำแก้ว ม้ามจูเข้าไปในหมด เปิ้นโหกลุ่มผ่อกดไลค์อะ สู้เขา คนเฒ่านึกว่าว่าไง อ้าว นอบนั่งเน่อ ศรัทธาเน่อ ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ สาธุ เอาลุก ลุก ลุก เอาตุ๊ลุงทาเตียวแล้ว เอาเดินมาแล้ว สุโขโหมะนะลุงเน่อ สุโขโหมะ ไปใจ๋ๆ จะไปถามก่อยเยาะก่อยหย่อง จะไปเอามือถวายเหรียญถูกบาตร ก่อยเอาใส่แม่ ก่อยเอาใส่ โอ้ เข้ารุ่นบาตรเน่อ เอาตี้ตุ๊ลุงทาไปเน่อ เอาเข้ารุ่นบาตร ว่ากั๋นไป วันนี้คุณหมากโป่งหลงหลาย ลืมบ่ได้ก็คือแมสเน่อ อย่าประมาท กาดอย่าตกนะ กินร้อนช้อนกลาง ล้างมือบ่อยๆ อย่าประมาทนะ ในโรคภัยไข้เจ็บตังหลายนะ ศรัทธาญาติโยมตังหลายเนาะ อ้าว จะสุดแล้ว ถ้าสุดแล้ว ครูบาอาจ๋ารย์ก็จะเข้ามานั่งอยู่แตนสัง ตี้ในวิหารศาลา หมู่เฮาตังหลายก็ล้างมือเน่อ เข้าติดมือนะ ตี้ก๊อกน้ำมานะ กั๋นไผบ่ล้างก็ลิมกิ๋นได้ก่อน ปี้ย่า เข้าปิ้นเจ้าปิ้นนาย เนี่ย เข้าปิ้นเจ้านะ ศรัทธา คนเฒ่าก่อนนี่เนี่ย เข้าตกเนี่ย กั๋นลูกหลานเสียเข้าตกเนี่ย เปิ้นบ่หื้อยำเขา บ่หื้อข้ามเขานะ เปิ้นว่าเขาเป๋นเจ้าลูก เปิ้นบ่หื้อข้ามเขา บ่หื้อยำเขานะ เอา เขาเป๋นเจ้าเป๋นนาย กำได้กิ๋นก็จะต๋าย นี่ศรัทธา ปวดหัว ข้าวนี่มันเป๋นยาติ๊บนะ กั๋นเฮาได้กิ๋นข้าวก็ใจ๋ดีมานี่เนาะ เอาละ ต๋อนนี้นั่งกั๋นเรียบร้อยแล้วเนาะ นั่งกั๋นเรียบร้อยแล้ว ต๋อนนี้ไปก็จะได้เข้าสู่พิธีก๋านเนาะ อันดับแรกก็จะได้จุดธูปเตียนปู๋จาพระรัตนตรัย วันนี้ก็ขอเจิญป้อหลวงบ้านเฮาก่อนเนาะ โอ้ คนก็มากั๋นหลวงกั๋นหลาย ขอเรียนเจิญป้อหลวงบ้านเฮา ได้มาเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยเนาะ ปู๋ลาม ปู๋ลาม จุดเตียนชนวนเลยนะ ต๋อนนี้ก็ศรัทธายกมือไหว้เนาะ น้อมจิตน้อมใจ๋อยู่ในอาก๋านระงับฮับปาก จะไปอู้กั๋นเนาะ เงียบนะครับ เอาละ หลังจากป้อหลวงบ้านเฮาจิธูปจิเตียนไปเป๋นตี้เรียบร้อยนะ ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้อตุ๊ลุงทากำนะ อ้าว ต่อไปนี่เข้าพิธีเนาะ ศรัทธาบิ่นหน้ามาเพะ มาตังตุ๊ลุงทาเขาเพะนะ ว่าพร้อมกั๋นเปิ้น เอา ปู่จ๋ารย์ว่าเลย ปู่จ๋ารย์ว่าเลย มันลาแล้ว ไฟไหม้หลองข้าว ต่อไปนี่ก็เฮาจะได้ไหว้พระรับศีล โอ้ ปู่ลาม ปู่จ๋ารย์ อายุเต้าหื้อแล้ว 92 อะ ปู่จ๋ารย์ อายุ 92 อะ เกี่ยวบ่เว้าบ่เนี่ย กิ๋นมาเนี่ย โอ้โห เกี่ยวบ่แงม ปู่จ๋ารย์ เอาละเนาะ ว่าพร้อมกั๋นไปเลยเนาะ ศรัทธาเนาะ ตั้งอกตั้งใจ๋เนาะ ว่าพร้อมกั๋นไปเลย มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้วศรัทธา ฮับศีลห้าไปแล้วกับตุ๊ลุงทา เก็บไว้ดีๆ นะลุงเน่อ ไปเสียมันหายนะ ถ้ามันหายสักข้อสองข้อก็บ่เป๋นหยังนะ เสาร์หน้านี่ตุ๊ลุงทาก็มาปั๋นแถมเนาะศรัทธาเนาะ ศีลปิณพรอันงดงามเน่อ คนเฮาถ้าฮับศีลห้าเหมือนกั๋นหมดทั่วประเทศไทยนี่นะ เปิ้นว่าคอกหลวงละปูนเจียงใหม่นี่ตุ๊บขว้างแบบอันใดเลย มีตำรวจ มีทหาร คนตี้อยู่กั๋นอย่างศีลอย่างธรรมนี่นะเนาะ ตี้มันฆ่าฟันบั่นแตงกั๋นตึงมื้อตึงวัน ฟ้องร้องกั๋นก้ำจะไหนก็กลับ คนเฮามันขาดศีลห้าบ่ได้เนาะศรัทธาเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะสวดพญานกยูงทองกั๋นเน่อ ตี้เปิ้นไปตี้ไหนก็แคล้วคลาดปลอดภัย ปราศจากบ่วงนายพรานก็บ่กำจัดมันได้นะ จะใดก็ถ้าว่าอี่แม่เขาอี่ป้อเขาว่าได้ก็ว่า ถ้าว่าบ่ได้ก็บ่เป๋นหยังเนาะ ตุ๊ลุงสวดบทนี้นี่ ถ้าว่าลูกหลานตานเต้าไปตี้ไหนขึ้นเหนือลงใต้ก็ขอเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง อ้าว อุเทตยัญจักขุมา เอกราชา หริสสะวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ หริสสะวัณณัง ปะฐะวิปปะภาสัง ตะยัสสะ กุตา วิหะเรมุ ติวะสัง เย ปะมะณะเวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตยัญจักขุมา เอกราชา หริสสะวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ หริสสะวัณณัง ปะฐะวิปปะภาสัง ตะยัสสะ กุตา วิหะเรมุ รัตติง เย ปะมะณะเวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว สวดบทอุเตอเป พญานกยูงทอง ก็จบลงไป แคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินตางเน่อ ศรัทธาเน่อ แคล้วคลาดปลอดภัยนะ เอา ต่อไปมันหยังแหมตุ๊ เอา ก็จะยอกุนโลงก่ะนะ จะไหว้กุนโลมเน่อ ศรัทธาเน่อ ถ้าว่าได้ก็ว่า ว่าบ่ได้ก็เป๋นหยัง กุนตังหลายมันมีกุนหมดอะนะ ข้าวมีกุน น้ำมีกุน แดดมีกุน ไฟมีกุน ลมมีกุนนะ จ๋าลงสุดสุมาละหลวงเอ๋ย ของอยู่ปื้นตี๋นเฮานี่นะ เรียกว่าแคป หรือว่ารองเท้า ก็มีกุนอันใหญ่อันโลงเน่อ ปวดตั๋วรองรับสรีระร่างเฮาทุ่มไปตี้ฝ่าเท้า ลองก่ะ ลองได้ใส่แคปก่ะ ปวดเตียวเนี่ย ปวดไปลุกลังนี่หยองเยาะนะ แหยงแยะนะ มันเจ็บอะ ก้นน้ำปักตี๋นพวกไอ้อะนะ เอาละ เต้าไหว้กุนโลมก่อนเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วใก้ไก่เกาเกศา ผู้ข้าจะขอนมัสการไหว้กุนพระปิตา 21 กุนพระมารดา 12 กุนพระแม่โพสพ 39 กุนพระพุทธเจ้า 56 กุนพระธรรมเจ้ามี 38 กุนพระสังฆเจ้ามี 14 กุนอาจารย์มี 10 กุนกรรมฐาน 8 กุนไฟ 6 กุนลม 7 กุนแม่ธรณี 21 กุนแม่พระคงคา 12 กุณอักขระ 33 กุณศีลห้ามี 11 กุณศีลแปดมี 12 กุณศีล 10 มี 21 กุณจตุปาริสุทธศีลมี 27 กุณพระอรหันตา คือมรรคสี่ ผลสี่ นิพพานนึ่ง รวมเป๋นเก้า กุณอัสสาสะ ปัสสาสะ นิสสาวาอัสสะ กุณพระวิหาร 84,000 หลัง กุณพระมหาเจติยาเจ้า มี 84,000 ดวง กุณของผู้ข้าตังหลาย ขออาราธนาพระคุณเจ้าตังหลายเหล่านี้จุ่งมา จุ่งมาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าตังหลายจักดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนาพระคุณเจ้าตังหลาย จุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว อันนี้ได้รับความเมตตานะ ความเมตตาจากใผอันนี้ โอ้ หลวงพ่อ เปิ้นน่ะหื้อมาเมินแล้วนะ วัดสบวากนี่ หลวงป้อเปิ้นมอบหื้อนะ ขอบคุณเน่อ สำหรับหลวงป้อวัดสบวาก ปุ้นแม่แจ่มปุ้นนะ อ้าว ต่อไปหยังแถมตุ๊ โอ้ แถมกำนี่ก็ อันนี้ก็ศรัทธาเฮาจะได้แผ่เมตตาเน่อ ศรัทธาเน่อ แผ่เมตตาตวยกั๋น แผ่เมตตาตึงกำไทยตึงกำเมืองนะ แล้วก็อิตังยังกิญจิ วันตาน้อยวันตาหลวง ต่อไปเฮาจะแผ่เมตตาหื้อกับตั๋วเก่าเฮากั๋นเน่อ ก่อนตี้จะแผ่เมตตาไปหื้อสรรพสัตว์ตังหลายนะ ว่าพร้อมกั๋นไปเลยหลวง อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรค อันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้กล่อมๆ เนาะ ต่อไปก็แผ่เมตตาหื้อสรรพสัตว์น้อยใหญ่ตึงหมดตึงเสี้ยงเน่อ มดดำมดแดงปิ้นตั๋วเนาะ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ จบไปแล้วโลงเอ้ย ต่อไปว่าปิ้นไทยอะไร ทำไม อดเจ็บแอวหน่อยเน่อ แผ่เมตตาแบบไทย ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไป นี้แผ่ไปให้ไพศาลถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจ๋เทอญ สาธุ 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 จบไปแถมอย่างแล้ว กำไทย ศรัทธา ต่อไปเอากำเมืองเน่อ กำเมืองหยังตุ๊ โอ้ ก็เฮาก็บทสุดท้าย อิตังยังกิญจิอันนี้ แล้วก็วันตาหลวงวันตาน้อยเป๋นลำดับต่อไป ว่าพร้อมกั๋นไปเลย ตุ๊ลุงก็จะขี่ลำเหมือนกั๋นนะ คือขี่สลำอะนะ ว่าพร้อมกั๋นนะ ปู่จ๋ารย์ก็ว่าดังให้หน่อย ปู่จ๋ารย์เอ้ย เอาดังๆ หน่อย อ้าว แผ่เมตตาแบบปื้นเมืองเน่อ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะติโย สะมิชฌันตุ โว เอาแล้ว ต่อไปก็วันตาหลวงพร้อมกั๋นไปเลยเน่อ วันตามิ พุทธัง สัพพะเม โตสังฆะ มะทะเม ภันเต วันตามิ ธัมมัง สัพพะเม โตสังฆะ มะทะเม ภันเต วันตามิ สังฆัง สัพพะเม โตสังฆะ มะทะเม ภันเต วันตามิ คารุอุปัชฌาจาริเย สัพพะเม โตสังฆะ มะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพะเม โตสังฆะ มะทะเม ภันเต วันตามิ อาระเม ภัททะสีมายัง สัพพะเม โตสังฆะ มะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเน สุปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมะโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธะกุฏิง จตุรสีติสหัสเส ธัมมะขันเต สัพเพตัง ปาทะเจติยัง อะหัง วันตามิ สัพพะโส กราบ เอา จบไปแถมอย่างนึ่ง ต่อไปวันตาน้อยเน่อ วันตาน้อย ตุ๊ลุงทาพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง มัยหัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักเบรก พักกึ่งหื้อกำนี่ก่ะ ลุก นั่งมึนก็ลุกหื้อกำ เตียวไปเตียวมา เตียวไปเตียวมา ยืดเส้นยืดสาย จิบน้ำกิ๋นน้ำจุ่มคอ ก็มานั่งอู้กั๋นต่อแถมจั่วโมงนึ่งสุดท้ายเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้งเนาะ ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋าไป ศรัทธา วันนี้ก็พร่ำว่าเป๋นวันเสาร์ มีกิจกรรมยกวัดมาบ้าน ก็อันน่ะทำไปเนาะ ศรัทธาญาติโยมเนาะ เป๋นก๋านต้องจ๋ำบ่หื้อลืมกำ กำโทนต่างๆ มันมีกำหมด ขึ้นเต้าตังสี่ ไปยังขอป้อจ๋ารย์น่ะเนาะ ขึ้นเต้าตังสี่ ก้ากำหยังต่างๆ มีตี้มาตี้ไปโล กำอาราธนาศีล อาราธนาธรรม กำหยังต่างๆ สูตรโยโกฮ้อง มีความหมาย มีเหตุมีผล มีอานิสงส์ในโต เอาก็ว่ากั๋นไปเนาะ ฉะนั้นวันนี้ก็เฮาก็มาฟังกั๋น แต่ว่านี่ตุ๊ลุงก็ได้ไปจ้วยก๋านจ้วยงานตี้วัดอรุณวิทยาวาสห้วยปันจ้อย ตี้จริงนี่เปิ้นก็จะตักบาตรตอนเจ๊าเนี่ยนะ เปิ้นนิมนต์นอนหรือว่ามาฮับตาน ตุ๊ลุงก็เลยลาเปิ้นมาก่อน เพราะว่าวันนี้ก็จะได้ไปตี้วัดหนองเหง ตำบลสันติสุข อำเภอดอยหล่อเฮาเนี่ย ในเมตตาธรรมอาจารย์พระครูวรธรรมนาถ อันเป๋นเจ้าคณะตำบลสันติสุข แต่ว่าเปิ้นก็มีงานทักษิณา วันนี้จะลองพัดยศสืบจะต๋าหลวงเนาะ แต่ว่านี่ก็ตี้วัดห้วยปันจ้อย เปิ้นก็มีอีเก้วอะ โห วัดมีเป๋นร้อยป๋ายอะ ศรัทธา โอ้ ก๋างวีก๋างวันเปิ้นก็มีแข่งก๋องหลง โห แข่งก๋องหลงก็หลาย รวม 11 แก่นกั๋นเนาะ ก็มีก๋องหลงเพชรล้านนาเนี่ย วัดปุงชัย โคจสาร ขุนน้ำอินทนนท์ เจ้าปอผาลาดเนี่ยนะ วัดศรีชุมโพธาราม พญาแมงป่องอะเนาะ วัดบ้านล่อง อินทรีเหล็กเนาะ นามฉายาเปิ้นนะ อินทรีเหล็ก แล้วก็พันมงคล วัดโมงน้อยเนาะ รวม 11 12 แก่นก้าเนาะ ดวงนิมิตขึ้นได้เข้าในรายก๋าน ดวงนิมิตเปิ้นปรุงไปปู้นน่ะ สันอุ่มปู้นน่ะ ดอยสะเก็ด ไปสันอุ่ม มันมีหลายตี้เหมือนกั๋นเนาะ แข่งก๋องหลงเนี่ยเนาะ โอ้ กั๋นมีแข่งก๋องหลงนี่ คนนักคนหลาย มันคนอย่างว่าน่ะ หุมไผหุมมัน แต่ว่านี่ก็ตี้ไหนได้ตี้นึ่งบ่ฮู้นะ ไหนเป๋นแชมป์บ่ฮู้ อันนี้ก็เป๋นอันของกู้กับงานวัดเนาะ ของกู้กำงานวัดก็มีหลายอย่างต่างๆ นานา กั๋นมีก๋านมีงาน จะหลุบจะหลอง ก้ามก่อนสมัยก่อนเป๋นละอ่อนเนาะ กั๋นได้ยินเสียงก๋องอี่เก้แล้วนี่ ปุดโตหอมสาบเปิ้นจี่ปลาบึกเฮนะ แม่หลวงก็ติ้วแขนหลาน ไป ไปผ่ออี่เก้ มันบรรยากาศแต่ก่อนมันอั้นแต๊เนาะ เต็มหน้าโฮงอี่เก้เนี่ย ก่อนนี้มันมีอี่เก้ดู งานประเพณีก้า งานจะหลองก้าน่ะ มีแห่ประยุกต์แห่ แล้วก็มีแห่โคตานฟ้อนเล็บเปิ้นนะ สมัยแต่ก่อนนะ ผมจะว่าจะมีเทคเหมือนเดี่ยวแล้ว เดี๋ยวนี้ปุดโตเทคนี่ มันตึงมาสักเตื้อ ตึงตึง ตึงตึงหั้นน่ะ กั๋นมันมีแล้ว มันเขาสอบมนต์สอบงันกั๋นได้ แต่บางตี้บางแห่งเนี่ย ปุดโตเหมาเทคมาเนี่ย 2,500 ใส่ยอด 700 แห่วันค่ำ มันสมดุลกั๋นเลยเนาะ เอาเทคมาเถิง 2,500 แห่ก้านี่ปุดโตวันค่ำคืนหุงใจ๊จุนคุ้ม ยอดตานมี 700 ว่ากั๋นไปเนาะ แล้วก็วันนี้ก็มีก๋านมีงานหลายตี้ ก็เดี๋ยวก็มาว่าเนาะ ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนามาแสดงหื้อศรัทธาได้ฟังกั๋นเนาะ อันนี้น้อมนำเอาธรรมบรรยายมาเสนอหื้อกับศรัทธาได้ฟังกั๋นนะ เป๋นสัจธรรม หัวใจ๋งาน หัวใจ๋รายก๋านก็คือเตสน์น้ำเตสน์ธรรมเนี่ย ตุ๊ลุงว่านะ เอา ต่อไปนี่เป๋นธรรมบรรยาย เปิ้นว่าใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป บุญเฮาก็ต้องหาบ บาปเฮาก็ต้องละ วันโกนเฮาก็บ่ละ วันพระเฮาก็บ่เว้น ทำบุญวันละนิดจิตแจ่มใส เนี่ยเป๋นจาใด ลองฟังเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทุกโข ปาปัสสะ อุจจโยติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงพระธรรมเทศนา อันเป๋นสัจธรรมกำสั่งกำสอนขององค์ชินวรพระสัมมาสัมพุทธเจ้า เปื้อจะหื้อเหล่าพุทธบริษัทเจ้าข้าตังหลายได้สดับฮับฟังกั๋นเนาะ นำไปพินิจพิจารณา เมื่อเฮาเกิด หื้อเฮานั้นเกิดมีสติ มีผญาปัญญา ฮู้ดีฮู้ชั่ว ฮู้บาป อันใดบุญ อันใดคือบาป นี่ เหตุหื้อเกิดแห่งความสุข เหตุหื้อเกิดแห่งความตุ๊กข์ แล้วก็จะได้ประพฤติปฏิบัติในตางตี้ถูกตี้ชอบกั๋นต่อไปเนาะ ต่อไปนี้ก็จะอู้บรรยายเถิงเรื่องบาปก่อนเนาะ บาปคือหยัง บาปนั้นก็ได้แก่ความเร่าร้อนนะ มันอยู่ฮ้อนนอนตุ๊กข์ บาปนี่บ่ดีสักอย่าง เปิ้นว่าเหมือนกับเฮาอยู่แดดทนทุกข์ทรมาน ทนทุกข์ทรมาน โดยเนื้อแต๊นั้นก็คือสภาพตี้มันลามกตกต่ำของจิตใจ๋นั่นเอง ก๋านกึ๊ดก๋านกระทำอะหยังเข้าข่ายในตางเสียหาย วุ่นวะวุ่นวาย เดือดร้อนฮ้อนใจ๋ อันนี้แหละเรียกว่าบาป ว่าเปิ้นว่านะ ภาษาฟังกั๋นง่ายๆ ก็ได้แก่ความเลวทรามเศร้าหมอง หม่นเหล้าเศร้าหมองนะ สกปรกจิตใจ๋ของคนเฮานั้น ปกตินั้นก็จะเยือกเย็นนะหลวงเนาะ จะเยือกเย็นแล้วก็แจ่มใส เมื่อบ่มีอะหยังมากระทบนะ มีหยังสิ่งใดมากระทบ ต่อเมื่อมีสิ่งตี้มันมากระทบ จิตใจ๋ของเฮาก็จะแปรปรวนโซนเซขึ้นมาทันที ถ้าสิ่งนั้นตี้มันดีเนาะมากระทบเฮานะ เมื่อ เมื่อมีอันสิ่งดีมากระทบ ต่อเมื่อสิ่งใดตี้มันมากระทบจิตใจ๋ของเฮา จิตใจ๋มันก็จะดีขึ้นมาเนาะ แสดงออกเถิงตางตี้ดีงามเนาะ ถ้าสิ่งนั้นมันเป๋นสิ่งดีตี้มากระทบ แต่ถ้าสิ่งชั่วตี้มันมากระทบก็แสดงออกในตางโสด ตางชั่ว ตางเสียหายว่ะ จิตตี้ทำหื้อเสื่อมเสียคุณภาพนะ นั่นนี่แหละคือเป๋นตั๋วบาปไปดอก เปิ้นว่านะ เพราะไร้หิริโอตตัปปะ ความละอายหมดแล้วนะ ฉะนั้นบาปจึงเป๋นความชั่วผลักดันจิตใจ๋ของเฮานี่หื้อเศร้าหมองตกต่ำซามลงไป เมื่อจิตใจ๋เฮาเศร้าหมอง ขุ่นมัวเหอย่างเดียวแล้ว โอ้ ทุกสิ่งทุกอย่างเนาะ มันก็พลอยเสียไปหมด ศรัทธาญาติโยม เดือดร้อนวุ่นวะวุ่นวายสับสนอลหม่าน นับแต่ตนเองจ๋นลุกลามไปเถิงคนอื่นไปเป๋นลำดับไปนะ ตนเองบ่มีสง่าราศีตวย ก็บ่สดชื่นรื่นเริง ก็บ่สมบูรณ์ขาดความสุข มีแต่ความตุ๊กข์ขึงเขต เหี่ยวแห้งเพราะขาดอาหารตี้มีคุณภาพหล่อเลี้ยง เปรียบเสมือนต้นไม้ตี้ขาดก๋านหดน้ำ ย่อมจะอับเฉาเหี่ยวแห้งไปนะ มันขาดน้ำเนาะ ฉะนั้นดวงจิตดวงใจ๋ของเฮาตี้ปล่อยปละละเลยเนาะ บ่เกยอบรมบ่มนิสัยหื้อมีศีลมีธรรมนี่นะ จึงถูกความชั่วเผาผลาญหื้อรุ่มร้อนได้ง่ายๆ เน่อ ขึ้นมาได้จื้อว่าบาปแล้วนะ ย่อมบ่หื้อผลในตางตี้ดีเลย ทั้งบ่ก่อเกิดประโยชน์หยังเลยนะ ทำลงไปแล้วหื้อผลชั่วเสียหายทั้งสิ้นนะ ก๋านทำชั่วจึงเป๋นอันตราบาปตี้ไร้ค่าไร้ราคาเน่อ น่าเกลียดน่ากั๋วยิ่งกว่าความต๋ายเป๋นไหนๆ นะ ก็อยู่ตึกอยู่ห้องแอร์ก็ต๋ามเต๊อะเนาะ ก็หาความสุขบ่เจอ เหมือนหมดอิสรภาพตางใจ๋ เป๋นคุกตารางชีวิตนี่ สมดังกระทู้สุภาษิตตี้ยกไว้เป๋นนิเขปบทเบื้องต้นว่า ทุกโข ปาปัสสะ อุจจโย ซึ่งก็แปลความว่า ความสั่งสมบาปนำทุกข์มาให้ ดังนี้ เพราะว่าความต๋ายนี่ ญาติโยมตังหลาย เป๋นสมบัติของคนทุกคน นี่ ความต๋ายนี่นะ บ่มีใผจะหลีกป๊นความต๋ายไปได้ มันเป๋นกฎธรรมดาเนี่ย เปิ้นว่านะ เป๋นกฎธรรมดา คนเฮานี่ก็เป๋นไปต๋ามกฎของกรรมเหมือนกั๋นเน่อ กรรมน่ะเป๋นผู้ตี้จ๋ำแนกแจกจ่ายหื้อเฮา คือว่าเฮาบ่มีอำนาจตี้จะเลือกไปต๋ามชอบใจ๋เฮานะ บ่เลือกไปต๋ามชอบใจ๋เฮา ยิ่งกว่านั้นนะ บ่มีอำนาจและก็อิทธิพลใดๆ ตี้จะยับยั้งกฎแห่งกรรมได้ กฎแห่งกรรมนี่มันศักดิ์สิทธิ์นะโยมเน่อ มันจะมาหมอกกฎหมาย กฎหมายนี่แป๋ได้นะ โอ้ กฎหมายนี่นะ ผิดกฎหมายสันเตอ เฮามีเงินสุขไว้ก็ป๊นกรรมไว้เนาะ แต่กฎแห่งกรรมนี่มันป๊นบ่ได้นะ ธรรมดาคนเฮาเกิดมาแล้วก็ต้องต๋าย บ่ต๋ายก็บ่มี ถือว่าบ่มีใผมาฆ่านี่ มันก็ตึงต๋ายไปโดยธรรมชาติเนาะ มนุษย์ทุกวันนี้จิตใจ๋เปิ้นก็หยาบเศร้าหมองว่ะ สุมาเน่อ คันคอยุบๆ หั้น จิตใจ๋ก็หยาบเศร้าหมองว่ะนะ เต๋มไปโดยความอาฆาตพยาบาทเคียดแค้น จองล้างจองผลาญจองเวร จึงได้ข่มเหง เข่นฆ่ากั๋น แน่ เหมือนกับใบไม้หล่นว่ะ บางเตื้อบางทีฆ่ากั๋นตึงวัน ต๋ายกั๋นตึงวัน โดยประสบอุบัติเหตุพ่อง แต่บางวันนั้นก็กรรมก็จะมาตันเฮานะ ดังพระพุทธเจ้าเปิ้นตรัสไว้ว่า ทุกโข ทุกขฐานัง ทุกขโต ทุกขฐานัง ให้ทุกข์ ให้ทุกข์แก่ท่าน ทุกข์นั้นย่อมถึงตัวเอง ต่างก็จะฆ่าจะจ๊าหรือว่าจะโวยเต้าอั้นเน่อ มันจะมาตอบแทนเฮานะ กรรมนั่นน่ะ ส่วนว่าความคุณงามความดี มีศีลมีธรรมเนาะ อันนั้นก็ถ้าว่าคนเฮาบ่พยาบาท บ่พยายามแสวงหา บ่ศึกษา บ่อบรม หื้อเกิดขึ้นในสันดานจิตใจ๋แล้ว ก็จะบ่มีเกิดขึ้นอย่างแน่นอนเป๋นอันขาดนะ เฮาต้องทำเอาเนาะ ศรัทธา สร้างบารมีต้องทำเอง จะเจริญรุ่งเรือง ราบรื่นได้ยากเน่อ ถ้าเฮาบ่ทำนี่นะ เกิดมาในโลกระยะสั้นเช่นนี้ จึงบ่เป๋นก๋านสมควรเลยตี้จะต๋ายไปโดยบ่ได้ทำคุณงามความดี โดยไร้ศีลธรรม คุณงามความดีนี่นะ ก่อนต๋ายเนี่ย เฮาก็ทำไว้ อันเป๋นตี้ปึงของมวลชน ทั้งในโลกนี้แล้วก็ทั้งโลกหน้านะ แต่ว่าบาปนั้นคือความชั่วย่อมทำหื้อผู้กระทำต๋ายจากคุณงามความดีไปเน่อ คือต๋ายทั้งเป๋น ดังบาลีเปิ้นประกาศเปิ้นรับรองไว้ว่า เย ปนัตตา ยถามตา คือความประมาทเหมือนกับคนตี้เปิ้นต๋ายไปกึ่งนึ่งแล้วนะ ต๋ายทั้งเป๋นเนี่ย ไปประมาทเน่อ อันความต๋ายนี่บ่มี บ่เป๋นเวรเป๋นภัยหยังกับใผวะ เพราะเป๋นไปต๋ามกฎแห่งสังขาร จึงบ่น่าเกลียดน่ากั๋วเหมือนทำความชั่วเลย นี่ ผลแห่งก๋านทำความชั่วนั้นก็บ่เกยส่งผลหื้อผู้กระทำเจริญผาสุกยั่งยืนถาวรเลย นี่ บาปย่อมบ่มีแก่ผู้ไม่กระทำความชั่ว บาปนี่นะ ย่อมบ่มีแก่ผู้ตี้กระทำชั่ว เปรียบเสมือนส่วนต่างๆ ของร่างก๋ายของคนเฮาเนี่ยนะ เมื่อบ่มีบาดแผลแล้ว ยาพิษมันก็ย่อมซึมซับไปบ่ได้ เนี่ย เฮามีบาดมีแผลนี่นะ ฉะนั้นพวกเฮาจาวพุทธนั้นตี้ถือกั๋นว่า โอ้ ก๋านลุ่มหลงมัวเมาคลุกเคล้าแต่สิ่งตี้ชั่วหมอง ตี้ชั่วมัวหมองนั้น บ่ฮู้ฐานะวัย และก็ความเป๋นอยู่ของตน เป๋นก๋านสร้างอัปมงคลเสน่ห์จังไรเน่อ หื้อกับตั๋วเองและก็ชีวิตอย่างยิ่งนะ เมื่อสั่งสมไว้นักเข้านักเข้าเต้าใด สันดานก็จะแน่น หนาแน่นนะ จะหนาแน่น ย่อมก้าวไปสู่ความพินาศย่อยยับไปในตี้สุดเน่อ เหมือนกับก้อนเมฆตี้มาปิดบังดวงจันทร์ดวงอาทิตย์ หื้อมืดมิดไปทุกขณะทุกขณะเนี่ย พระบรมครูของเฮาเปิ้นตรัสไว้ว่า กัมมุนา วัตติ โลโก สัตว์ว่า แปลว่า สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม กรรมใผกรรมมัน กรรมย่อมมีอำนาจเหนือกว่ากฎอื่นใดนะ เหนือกฎหมายก็นะ และก็ธรรมชาตินะ แต่ก็ทรงไว้ซึ่งความยุติธรรม บ่เข้าใผออกใผ บ่รับกิ๋น บ่กิ๋นสินบาทค่าสินบนใผ แน่ ถือหลักว่า ใผทำดีก็ย่อมได้รับผลดี ใผทำความชั่วก็ย่อมรับได้ผลชั่ว หว่านพืชเช่นไรก็ย่อมได้ผลเช่นนั้นนะ เปิ้นว่านะ แล้วก็จะไปว่าวิงวอน ไปวิงวอนกับพระเจ้าองค์ไหนก็ตึงบ่ได้ พระผู้เป๋นเจ้าเปิ้นประทานความตุ๊กข์ความสุขหื้อแก่เฮา หื้อเฮานั้น ก็คือพระเป๋นเจ้าดวงใจ๋ของเฮานั่นเอง แต่ละคนเต้านั้นเองนะ จะสุขจะตุ๊กข์มันอยู่ตี้ใจ๋อะ อยู่ตี้ใจ๋เฮาเน่อลุงเน่อ ตี้ขัดเกลาโดยธรรมะ ก็จะปะความสุข จิตใจ๋ตี้ไร้ธรรมะนั้นก็บ่ฮู้จัก ตี้ว่ามันบ่ฮู้จักอิ่มจักเต็ม ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน ใจ๋เป๋นหัวหน้าในก๋านทำ เมื่อว่าพื้นเพดาน พื้นเพของเฮา ของจิตใจ๋ดีแล้ว ก๋านกึ๊ด ก๋านกระทำ ก๋านอู้ ก๋านจ๋า หรือว่าบุญกรรมวาสนาของคนนั้นก็จะเป๋นสิ่งตี้ขัดขวางบ่ได้ แน่ นี่นะ คนเฮาเนี่ย เมื่อว่าถ้าว่าเฮามีความดี ความดีภายนอกเสื่อมเสียไปแล้วนี่ก็ชีวิตก็จะไร้ก้าเนาะ มัจจุราชย่อมจะฉุดคล้า ฉุดคล้าหื้อชีวิต หื้อคนดี เปิ้นว่าหื้อคนดีเด่น หื้อต๋ายได้ นี่ แต่ฆ่าจื้อเสียงหื้อต๋ายไปนั้นบ่ได้ คุณงามความดีย่อมปรากฏอยู่แก่ผู้ตี้ฮักษา แก่ผู้ศรัทธาประพฤติปฏิบัติต๋ามเน่อ นะ พระพุทธองค์เปิ้นก็ได้ตรัสไว้ว่า ตรัสแก่พระอานนท์เดชะว่า ข้อธรรมตี้อู้ไปเนี่ยแล้วย่อมบ่มีผลแก่ผู้ตี้บ่ศึกษาโดยเคารพ บ่ปฏิบัติต๋าม นี่ ประดุจดอกตี้มีแต่สีสันสวยงามแต่ไร้กลิ่นหอม ฉะนั้นวาจาสุภาษิตย่อมมีผลดีแก่ผู้ตี้ทำต๋ามเท่านั้น เนี่ย เหมือนดอกไม้ตี้ดีงาม ตี้มีสีสันก็ดี ก็กลิ่นมันก็หอม ฉะนั้นในสมัยนี้ อู้เถิงด้านธรรม ด้านธรรมะธัมโมเนาะศรัทธา คนเปิ้นฮู้ เปิ้นอธิบายธรรมะหื้อฟังได้หมด บางเตื้อบางทีเนี่ย เปิ้นเป๋นครูก้า เป๋นตำรวจก้า เป๋นข้าราชการก้าเนี่ยนะ เปิ้นมาอู้ธรรมะนะ โอ้โห เน็ดแต๊ๆ ศรัทธา อู้ธรรมะ ว่าก็ตุ๊ลุงก็ไปอู้กั๋นเนาะ เปลี่ยนสลับสับเปลี่ยนกับต้าน สท. เปี๊ยก ป้อหลวงเปี๊ยกน่ะ อันนั้นมหาเก่าโด้ อู้ธรรมะธัมโม เข้าอกเข้าใจ๋ดีเหรอ เปิ้นเป๋นไทยโด้ มหาเก่ากำแล้วนั่นนะ แต่สังคมยิ่งวุ่นวายเนาะ ยังวุ่นวายโหดร้ายกั๋นอยู่ โดยถูกโลภะ โทสะ โมหะ มาครอบงำ มีก๋านก่อกรรมทำชั่วทุกระดับ มีอายุ 100 ปี๋ก็ไร้คุณค่าเน่อ ผลไม้ตี้ไร้กิ๋น ไร้หน่วยนะ มีก้าเก๊า ก็ยังใจ๊ประโยชน์ ยังใจ๊ประโยชน์ได้หลายอย่าง ชีวิตบ่สะดุ้งต่อบาปทุจริตนะ ทุจริตบัณฑิตนักปราชญ์เปิ้นบ่สรรเสริญเลยว่านะ ฉะนั้นเหตุก๋ารณ์ในชีวิตประจ๋ำวันจะอู้จะกึ๊ดขึ้นอยู่กับจิตกับใจ๋ก่อนเน่อ ศรัทธาญาติโยมตังหลาย เพราะว่าใจ๋โกรธเนาะ ใจ๋เฮาโขดเฮาเกลียดนี่นะ มันก็จะมีกิริยาจากวาจาออกมานี่ ก็มันใจ๋วุ่นวายนะ มันเขาเจอก็ใจ๋มันสั่งดู ด่าเลยบ่ะ ด่า ด่า ก็มันโขดมันเกลียดนะ มันขี้หมิ่งมาเนาะ ขี้หินใจ๋หินใจ๋ป๊อดเลยนะ มันจะแสดงออกตางวาจานะ ไปด่าเปิ้นพ่องก้าเอี้ยเนาะ แล้วหน้าต๋าบูดบึ้งนะ เหมือนกับยักษ์กับมารนะ เหมือนกับโง่โศกนะ อย่างตุ๊ลุงว่านะ หากใจ๋ดีเนาะ กิริยาวาจาอ่อนหวานเนาะ อู้ม่วนจาหวาน ปิยวาจาสดชื่นผ่องใส น่าเคารพกราบไหว้ นี่ ไปทั้งอย่างนึ่ง ดังนั้นบรรยายตี้ดังได้บรรยายมาเนาะ ศรัทธาสาธุชนตังหลาย ผู้ตี้ฮักต๋นหวังความสุขความเจริญในภพนี้แล้วก็ภพหน้า จงยึดถือเอาศีลธรรมกรรมฐาน ศีลธรรม ธรรมะ ธัมโม ธรรมศีลห้าหยังก็ดี ขององค์พระสัมมาสัมพุทธเจ้า มีหิริ มีโอตตัปปะ มีความละอายต่อบาปต่อกรรม ก็จะทำหื้อจิตใจ๋เฮาผ่องใส เว้นเสียซึ่งความชั่วเวรภัยนะ แม้จะบรรลัยสิ้นชีวิตไปจากโลกนี้ก็บ่เศร้าหมองใจ๋นะ ไปโดยแสงสว่างแห่งความดีงามเนาะ นะ มีคติพบเป๋นเบื้องหน้านั้น จุ่งจักมีดังตี้ตุ๊ลุงได้แสดงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลาเนาะ ก็ขอสมมุติยุติลงปลงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ก็เยียะบ่จบว่าโตเอ้ย ก็มันธรรมกล่อมนะ แม่หลวงเอ้ย ธรรมกล่อมบุญ ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป มันโตมันใหญ่ดีดูตาง มันก็มีหลายภูมิกั๋นนะ ตี้เปิ้นส่งมาหื้อเนี่ย แต่ธรรมตอก็มาโตหนังสือมันน้อยโยม เป๋นธรรมบ่าเก่า แต่ข้อความก็จะดี ตุ๊ลุงเอาแว่นขยาย ตึงวันนี้ใส่แว่นเบอร์ 300 กั๋นนะ 350 ก็มีนะ ตุ๊ลุงนะ เบอร์มอก หื้อมันดีนี่บ่ได้ ต้องเบอร์ตั้ง 300 ขึ้น เนี่ย มันขยายมาหันตั๋วใหญ่ดีดูตางหน่อย ก็จบลงไป ศรัทธาญาติโยม เอาปอนธรรมไว้ก่อนเนาะ เอาปอนธรรมกั๋นตึงหลงก่อน เมื่อแลงบึดนี่ก็เข้ารายก๋านอยู่เนาะ 6 โมงเถิง 2 ทุ่มนะ เนาะ แลงบึด แต่ว่าออนไลน์ไปตางปู๊น หลายดอยนางแก้ว ไปตางเวียงป่าเป้า ไว้ตางปู๊นนะ กับอันจอมตองนี่นะกะ วัดอันห้วยตองสักนะ สองสถานีนะกะเนาะ เอาไว้ เอาปอนก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ปันปอนไปเรียบร้อยเนาะศรัทธา ขอหื้ออยู่ดีมีสุขเด้อ ฮับศีลฮับปอนไปหลายเตื้อเด้อ เอาละ ต๋อนนี้ไปก็ขอใจ๊เวลาเป๋นประโยชน์หื้อกับครูบาอาจ๋ารย์เนาะ ประกาศข่าวสารงานบุญก่อนเนาะ ศรัทธาญาติโยมตังหลาย ว่าลืมประกาศหื้อเปิ้น วันตี้ 4 ตี้ 5 กรกฎาเนาะ เดือนเก้าดับเอาก้าเนาะ ก็งานประเพณีประจ๋ำปี๋สรงน้ำพระธาตุ สรงน้ำสมณะรูปเหมินครูบาอาจ๋ารย์เนาะ ณ ตี้วัดป่าลาน วัดป่าลานนี่ต๋ำบลสองแคว อำเภอดอยหล่อเฮาเนี่ยนะ ในเมตตาธรรมาจ๋ารย์พระสมุห์จ๋ำลอง อาภัสสโร แล้วก็ต้านอาจ๋ารย์องค์ดำ คือต้านพระปลัดวัลลภ สันทสีโล ก็เปิ้นจะมีขึ้น 4 5 นี่นะ กรกฎาเนี่ยนะ ศรัทธาญาติโยมตังหลาย ก็ไปโฮมทำบุญกิ๋นตานกั๋น วัดป่าลานนี่ก็เปิ้นปิ๊นกั๋นเนาะ คือยามมื้อฮอดเข้ากำนะ ป่าลานหันว่าบ้านน้อยนะ โอ้ย เปิ้นปิ๊นกั๋น ก็ไปกิ๋นไปตานกั๋นเนาะ 27 28 29 งานตั้งธรรมหลวง เตสน์ธรรมมหาจาตุ เวสสันดรจาดก 27 28 นี่นะ กรกฎาปลายเดือนเนี่ย ปู๊น ตี้วัดแม่โป่งนะ ตุ๊อุ้ยเขานะ หลวงปู่บุญปัน ปุญญธัมโม 27 28 นี่เปิ้นก็จะมีก๋านตั้งธรรมหลวง 29 นั้นเปิ้นก็จะมีงานประเพณีเนาะ ก็ใผอยู่ละแวกใก้เคียงก็ไปกิ๋นไปตาน โฮมกิ๋นโฮมตาน ทำบุญกุศลด้วยกั๋นนะ ตี้วัดแม่โป่งดอยสะเก็ด แล้วก็ต่อไปนี่ ศรัทธาญาติโยมตังหลาย ในวันตี้ 1 เนาะ ตี้ 1 ก็เปิ้นจะมีงานสรงน้ำพระธาตุเนาะ ประจ๋ำปี๋ตี้วัดกู่งูเลิน ต๋ำบลน้ำดิบ อำเภอป่าซาง ก็เปิ้นจะมีงานสรงน้ำพระธาตุประจ๋ำปี๋ตี้วัดกู่งูเลิน ศรัทธาญาติโยมลองเข้าไปผ่อนะ กู่งูเลินเดี๋ยวนะ ปุโต เปิ้นพัฒนา เก๊าไม้เก๊าตอกก็ห่มเป๋นเก๊าไม้ธรรมชาตินะโยมเนาะ แล้วเปิ้นก็จะมีมัจฉากาชาดโตย เมื่อค่ำยามคืนก็มีย้อนยุคโชว์แมกเกอร์ แล้วก็มีพระอธิการประสบโชค วิสุทธิธารีนะ ตุ๊ปี้หนึ่งนะ เปิ้นก็เป๋นเจ้าอาวาสบริหารจัดก๋าน ตุ๊ลุงบุญโตยเนาะ ตุ๊ลุงสมบูรณ์ อาภัสสโร เปิ้นมีตุ๊พระหลายอยู่เนาะ ตุ๊ลุงก็จะไปจ้วยเปิ้น วันตี้ 1 กรกฎา ป้อหลวงภูมิพัฒน์ ตะกันเนาะ หรือว่าป้อหลวงนั้นอยู่เรื่องไงเดีย พร้อมกับคณะศรัทธาเนาะ วันตี้ 1 วันตี้ 2 ก็ไปปะกั๋นตี้วัดล่องเคอกวาวมงคลวรารามนะ ล่องเคอกวาว ตำบลหนองโยง อำเภอเวียงหนองล่อง ในเมตตาธรรมอาจารย์ท่านพระอธิการนครปัญญาวุฒโธ ตุ๊ปี้นคร โอ้ ตึงวันนี้เปิ้นไปแห่จ้อฟ้ากั๋นตึงวันเด้อ กับอันปี้หนานผลดวงดี ปี้หนานผลก็ เปิ้นสายเงินแสนโดย ไปตางใดเปิ้นฮู้ตี้ ฮู้เส้นตางอะ จะได้เงินได้ทองนี่มันอยู่ตี้เส้นตาง ทำกรรมไม่รู้เนี่ย วันใดมีกาดนัดกรรมเนี่ย เปิ้นฮู้ ปี้หนานผลน่ะ จากนั้นก็วันตี้ 2 เด้อ มีแข่งก๋องหลวงด้วยเน้อ วัดมงคลวรารามนะ แข่งก๋องหลวงเจิญก๋องไป เป๋นซาวบ่เน้อ ตุ๊ปี้คอนนำว่าก็ปะกั๋น ตี้ห้วยปันจ้อย ก๋างวี๋ก๋างวันก็ไปฟังซอคณะทวัดเมืองเถิน นี่ ก๋างคืนก็ไปผ่อลิเก ไปย้อนยุคเนาะ โชว์เมเกอร์นะ วัดมงคลวราราม ล่องเคอกวาวเน้อ ไปปะกั๋น ไปกิ๋นไปตานกั๋น สรงน้ำกู่ของต้านครูบาอุ่นเมือง คุเนสโกนะ แล้วก็วันตี้ 29 ทำกำเน้อ อันนี้เอิ้นไปตางเมืองฝางปู้นเน้อ ศรัทธาใผอยู่ละแวกใก้เคียง วัดพระพุทธบาทอุดม น้ำบ่อสาวาเนาะ ได้ยินพระเดชพระคุณหลวงพ่อเปิ้นประกาศ ตุ๊ลุงก็ประกาศย้ำ เพราะว่าคนฟังหลาย 29 เน้อ มิถุนานะ 29 มิถุนานี่ก็เปิ้นจะมีก๋านสาระสรงสรงน้ำ องค์พาราพระเจ้าละแข่งเน้อ ครูบาเจ้าศรีวิชัยแถมมีกั๋นเนาะ ไปกิ๋นไปตานกั๋นเน้อ วันตี้ 29 ตี้วัดพระพุทธบาทอุดม ในเมตตาบารมีธรรมหลวงพ่อพระครูสุจิตานุรักษ์เน้อ อันนี้ปู้น วันตี้ 4 ตี้ 5 งานประเพณี 4 5 ประเพณีเน้อ ตี้วัดต้นผึ้งเน้อ ต้นผึ้งเวียงหนองหล่องปู้นนะ งานประเพณีสรงน้ำพระธาตุ แล้วก็อนุสาวรีย์ของหลวงปู่ท่านพระครูชินานุวัฒน์ ครูบาคำมูล ตลอดเถิงครูบาอาจ๋ารย์ สรงน้ำพระธาตุตี้วัดต้นผึ้ง ตำบลหนองล่อง อำเภอเวียงหนองล่อง ในวันตี้ 2 นั้นเปิ้นก็จะมีอบรมสมโภชเนาะ เสกซ้อมย่อมยศ แล้วก็จะมีก๋านสวดมนต์ตัน พุทธาภิเษกโดยพระพุทธรูปเจ้าตี้เฮาหล่อกั๋นมานั่นน่ะนะ วันตี้ 2 เปิ้นจะได้ พุทธาภิเษกโดยเนาะ ก็ในเมตตาธรรมอาจ๋ารย์พระมหาธีรพันธ์ ธีรกิตติ เปริญธรรมเก้าประโยคนะ อันเป๋นเจ้าคณะตำบลหนองล่องเน้อ ไปกิ๋นไปตานกั๋นนะ ตุ๊ลุงก็จะไปปะปี้หนานสอนหั้นน่ะ แล้วงานต่อไปโยม งานต่อไป ก็อันนี้วัดปุ่งฮูปู้นเน้อ สุดท้ายลูกหล้าโคฮอมเน้อ วันตี้ 8 ปู้นเน้อนะ เปิ้นจะมีงาน สาระสรงสรงน้ำพระธาตุวัดปุ่งฮู เจริญพระพุทธมนต์สรงน้ำพระธาตุ ตี้วัดปุ่งฮูนี่ตรงกับวันตี้ 8 กรกฎาคมเน้อ พระอธิการถาวร ถาวโร เจ้าอาวาสฝากประกาศมาตวย ตี้วัดปุ่งฮู ตำบลนครเจดีย์ อำเภอป่าซาง วันตี้ 8 กรกฎาเน้อ มีซองฟังวันค่ำ แน่ อ้าว แล้วก็งานต่อไป อันนี้วัดมงคลวรารามก็ประกาศไปแล้วเนาะ เป๋นใบนิมนต์เปิ้น อันแล้วก็แหมงานนึ่งก็วันตี้ 22 ก็ผ่านไปแล้วเหรอ วันนี้เนาะ ศรัทธาญาติโยมตังหลาย ธรรมยาตราเพื่อโรงเรียน เด็กเล็ก เพื่อโรงเรียนขนาดเล็กเนาะ ในเมตตาธรรมอาจารย์ท่านพระมหาสมชาติ ชาตปัญโญเน้อ พร้อมกับ ตังคณะศรัทธาเขื่อนสีขาว เปิ้นจะมีก๋านตอดผ้าป่าเน้อ ในวันเนี้ยนะ วันตี้ 22 วันนี้ละนะ เวลาก็ประมาณ2 โมง บ่าย 2 โมง ณ ตี้วัดบรรพตสถิตเน้อ ลำปางปู้นนะ ศรัทธาญาติโยมก็ใผอยู่ละแวกใก้เคียง หรือว่าเขื่อนสีขาว ก็ไปกิ๋นไปตานกั๋นเน่อ ไปตอดผ้าป่ากั๋น อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นก็จะไป แต่ตุ๊ลุงเปิ้นติดงานตี้วัดหนองเหงเนาะ ได้ไปสักกำ นี่เปิ้นนิมนต์เมินแล้ว แล้วก็ปะไหนเปิ้นก็บอก ปะไหนเปิ้นก็บอก จะบ่ลืมเน่อตุ๊ลุง จะบ่ลืมเน่อ ก็จะไปจ้วยอาจ๋ารย์พระครูวรธรรมนาถเนาะ ก็แบ่งบ่ายกั๋นไป อาจ๋ารย์พระครูอภิวัฒนวิกรมก็แบ่งบ่ายกั๋นไปเนาะ งานมันซ้อนงานตรงกั๋นนะ อันนั้นก็เจิญเน่อ ไปตี้วัดบรรพตสถิตวันนี้นะ ในเวลา 2 โมงนะ ไปกิ๋นไปตานกั๋นเนาะ ทำงานนึ่ง อันนี้กู่งูลื่นก็ประกาศไปแล้ว อันตี้ประกาศไปแล้วนั้นก่อน คือว่าตุ๊ลุงจดไว้ แต่ใบนิมนต์เปิ้นมากำลุน อันนี้ก็วัดหนองเหงก็ประกาศไปแล้ว ก็ไปฟังซอกั๋นนะวันนี้นะ ศรัทธาญาติโยมตังหลาย แล้วเปิ้นก็จะมีอันนี้ตวยกั๋นเนาะ มีโฮงตาน โอ้ โฮงตานเปิ้นก็หลาย แล้วเปิ้นก็มาฮับผ้าป่า ผ้าป่าก็จะต่อเจ๊หมวยเขา โยมสมพรเขา รัตนังนี่นะ เปิ้นจะมาตอดผ้าป่าตวย แล้วก็ปี้น้องตางเมืองฝาง ปี้น้องหมู่ละแวกใก้เคียงนะ ไปแสดงมุทิตาจิตกับอาจ๋ารย์พระครูวรธรรมนาถ เปิ้นจะมีสืบจะต๋าหลวงวันนี้ตวย แล้วก็ทำงานนึ่งเนาะ อันนี้เปิ้นนิมนต์ข้ามปี๋นะ นิมนต์ข้ามปี๋นี่ อันนี้เอา 19 ไว้ก่อนกั๋นเนาะ 19 กรกฎานี่เปิ้นจะตอดผ้าป่าสามัคคี สมทบทุนในก๋านบูรณะปฏิสังขรณ์เสนาสนะภายในวัด แล้วก็เปื้อเตรียมฉลองปอยหลวงในปี๋ 68 กำนะ ตี้วัดสันเหมิงเนาะ สันเหมิง ตำบลหนองล่อง ในเมตตาธรรมเจ้าอาวาส แล้วก็พระอาจ๋ารย์เณรลักษณ์ ปัญโญนันท์ เปิ้นก็เป๋นเก๊าเป๋นนาย เป๋นเก๊าเป๋นโหเนาะ เปิ้นจะตอดผ้าป่าเนาะ ศรัทธา ก๋องละ 10 บาทนะ บ่ใจ้แปงนะ 10 ก๋อง 100 10 ก๋อง 100 เนาะ ก็ไปโฮมกิ๋นโฮมตานกั๋น เปิ้นจะบูรณะวัดวาอารามเปื้อรองรับในก๋านปอยหลวง ปอยหลวงเปิ้นได้ 31 มีนาเนาะ แล้วก็ 1 เมษา 68 ปู้นนะ ศรัทธา ก็ไปกิ๋นไปตานไปร่วมบุญกุศลตวยกั๋น อาจ๋ารย์เณรลักษณ์เปิ้นก็มาออกรายก๋านหื้อเฮาได้ฟังกั๋น ป้อหลวงสมชาย เพิ่มบุญมาเนาะ ป้อหลวงบ้านเปิ้นนะ ป้อกำนันวิวัฒน์ ปัญโญยอดเขานี่ ป้อลามติ๊บเขานี่ ก็ก๋านงานมีเมื่อใดนะ โอ้ ปี้น้องสันเหมิงนี่ เปิ้นมีความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น ไปกิ๋นไปตานกั๋นเอี้ยะนะ แล้วก็ทำงานนึ่งนี่ ศรัทธาญาติโยมตังหลาย วันตี้ 7 กรกฎาเนาะ งานหน้าหมู่เฮานะ งานคืนสีขาว เปิ้นก็จะมีก๋านหล่อเตียนประจ๋ำปี๋เนาะ คณะคลื่นวิทยุของเฮา หล่อไหน ตี้พระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า ในเมตตาบารมีธรรม ตุ๊ลุงดอย พระครูปฏิภาณธรรมทินเนาะ เปิ้นเป๋นเจ้าสถานตี้ แล้วก็เมตตาพระครูอภิวัฒนวิกรม อันนี้เปิ้นเป๋น ผอ. คืนสีขาว โฮเล่าโฮแลงเนาะ ประชุมกั๋นวันนั้นก็เปิ้นมากั๋นหลาย ป้อหลวงกำนันนายอำเภอก็มาประชุมตวย ก็ตี้วัดพระธาตุม่อนจอมผ่อ วันตี้ 7 กรกฎานะโยมเนาะ ใผจะไปปู๋จาเตียนกั๋นเนี่ย เปิ้นมีปิ้นแหว่น ปิ้นแหว่นอย่างนั้นเปิ้นนั้น กะ เปิ้นหล่ออะ เปิ้นหล่อตึงวัน ตึงวันนั้นเดนะ แหว่นได้ แหว่นนึ่งเอา 25 20 บาทนั่นละ ห้าแหว่น 100 เนาะ เอาไปจ่อม เอาไปจ่อม เฮาก็หมายความว่าเฮาก็ได้ไปหล่อละนะ หล่อเตียนกั๋นตี้วัดพระธาตุม่อนจอมผ่อ อันนั้นเป๋นวัดตี้อันสงบเนาะ แดนแห่งธรรมะ เรียกว่าแดนสงบ ใผใค่ไปหันถ้ำก้านี่ เป๋นดอยนะ เป๋นดอยแล้วเปิ้นมีถ้ำตวยเนาะศรัทธา แล้วก็เป๋นอยู่ดอย บ่าเปิงเปิ้นว่าตุ๊ลุงดอยเด้อ กว้างขวางอยู่เนาะศรัทธาเนาะ ไปกิ๋นไปตานกั๋นนะ วันตี้ 7 กรกฎา คณะของเฮาก็ปากั๋นไป ใผจะไปเปิดโฮงตานก้า ใผจะไปฮับสังฆ์ก้า ปักต้นข่าต้นกล้วยกั๋นนี่ก็เจิญกั๋นได้เน่อ คณะคืนสีขาวเฮาทุก บ่ใจ้คืนสีขาวก็ต๋ามก็ไปกั๋นนะ แถมงานนึ่งก็งานปอยหลวงวัดพระธาตุดอยหล่อ จะเริ่มวันตี้ 25 นี่แล้วเน่อ 25 กรกฎาเถิง 29 กรกฎานะ 5 วัน 5 คืน มีมวยสองคืนก่อน ย้อนยุคแถม แล้วก็พบกับลิเกชัยชนะอีกอะ ชัยชนะ หยังก่อ ชนะ อันนั้นนะ ชนะศิลป์น่ะนะ เสน่ห์ชนะศิลป์น่ะ เปิ้นเปลี่ยนจื้อแล้ว เปิ้นจะไปแสดงหื้อฟังหื้อผ่อ มีย้อนยุคตวย มีมวยสองคืน แล้วก็มีหนังแถมสามคืนเอาเด้อ พบกับเวียงการโปรโมชั่น ฉายเถิงสามคืน นี่นะเนาะ อยู่ใก้เคียงฮิมกั๋นก็ไปกิ๋นไปตานหอมคอบหอมโคกั๋นเน่อ ในเมตตาธรรมอาจารย์ท่านพระอธิการจิตต์ อนาลโย เจ้าอาวาส แล้วก็มีหลายตี้เน่อ ตี้มันตรงกั๋นนี่ก็บุญวัด อัน ตังอันปูนแถมเนาะ วัดพระนอนม่อนจ้าง อำเภอป่าซางปู้นแถมเนาะ วัดพระนอนม่อนจ้าง ก่อนนี้ไปพระปู้นนะ ไปพระม่อนจอมถ้ำปู้นนะ ห้วยเดื่อปู้นนะ เดี๋ยวเปิ้นก็จัดอยู่กั๋นเนาะ มีพระบอกไฟปู้นนะ แล้วก็พบมาตังวัดน้ำบ่อหลวงวนาราม วัดน้ำบ่อหลวงก็ เปิ้นก็มีวันเนี่ยนะ วันเดียวกั๋น วันตี้ 29 วัดหลวงศรีเตตวยเน่อ วัดหลวงศรีเตก็ในเมตตาบารมีธรรมหลวงป้อท่านพระครูกัลยาณธรรมนิวิทย์นะ เปิ้นก็จะมีกั๋นตลอดเน่อ ศรัทธาญาติโยม ก็ไปรวมทำบุญไปกิ๋นไปตานกั๋นเนาะ งานบุญก็หลาย หลายตี้ก็แล้วไปก็โลงโซ่อะ แต่ละวัดแต่ละวานี่นะ วัดวาอารามเปิ้นก็มีงานบุญงานกุศลกั๋น ไปกิ๋นไปตานกั๋นนะ วัดใก้วัดฮิมนี่ก็ดี หลายตี้หลายตาง บอกเอิ้นเจิญจวนปี้น้องศรัทธาญาติโยมตังหลาย ตี้ได้ไปกิ๋นไปตานก็ปะกั๋นหันกั๋นนะ กั๋นหันก็หมายความว่าบ่ได้ไปเอ้ยกั๋นเนาะ ตุ๊ลุงจะมาก็จะได้ติดก๋านติดงานตี้นี่ตี้หั้นก็บ่ได้ไปเอ้ยกั๋นเนาะ ก็ใจ๋นี่หาเถิงแล้วละ อย่างลำปางก็บ่ได้ไปเตื้อ ก็มันติดอยู่ตี้วัดหนองเหง เอี้ยเนาะ เดี๋ยวเน่อ ตุ๊ลุงก่ำลังเปิดมือถือจะตักตังไลน์ก่อนเนาะ ตักตังไลน์ โอ้ ศรัทธาญาติโยมตังหลาย ตื่นจืนกั๋นขึ้นมากั๋นแล้วบ่ วันนี้วันเสาร์ วันนี้วันเสาร์ก็จบจากตุ๊ลุงก็ฟังท่านพระมหานิคมเน่อ อาจารย์มหานิคม เสียงธรรมจากวัดจันทร์นะ เสียงธรรมจากวัดจันทร์ ในเวลา อ๋อ จ้าเหมือนกั๋นเน่อ เปิดมือถือตุ๊ลุงเลยนะ ตักตังไลน์ก็มีหลายอยู่เนาะ โอ้ ครูบาอาจ๋ารย์เปิ้นก็ฟังในเมตตาธรรมหลวงป้อพระครูสันติเจติยากร วัดเกตการาม เดี๋ยวข้อความก่ำลังเข้าเนาะ ก็มีดอยน้อยพัฒนาเน่อ หนองหานสันทราย แม่ศรีธร ชัยปราการ หนองโบ วรดรเนาะ อันนี้ก็ดอยน้อยพัฒนาเหมือนกั๋น ฟังอยู่ หนองหานสันทราย โยมนวลนิชชวชาติ ฟังอยู่ แม่นีจากตาตุ่มเน่อก็ฟังอยู่ แม่ชีจินพานีอู่ทอง ก็ฟังอยู่ เปิ้นมาทำบุญตี้วัดพระธาตุสาลีจอมตอง แม่หลวงสายฝนจันทร์กุลนะ จากบ้านหนองผาขาวนี่ ก็ฟังอยู่ แม่สุภรัตน์เนาะ สุภลักษณ์อีกแล้วเนาะ แม่แหลมเน่อ จากปูน แม่ทะลบ ไชยปราการ แม่แดงอัมพร จากเต็นท์ดอกไม้ โยมพิสมัย นางแล ลำปาง นิกรชายน้อยนะ ฟังอยู่ครับ เป๋นก๋ำลังใจ๋ตุ๊ลุง อันนี้อยู่หนองหล่องเน่อ เวงหนองหล่อง คุณแม่ชีกันธนี สายยะ ฟังจากเวียงป่าเป้า โยมจากเกษณีเน่อ ก็ฟังอยู่ แม่ครู แม่สิรินทิพย์ บุญเลิศ แม่สิรินทิพย์นี่เปิ้นฟังจากกรุงเทพฯ ปู้นนะเนาะ แล้วก็โยมกันหา ศรีเพชร นี่ก็ฟังอยู่เน่อ ใหม่ป่าฝาง เปรียญธรรมเอก เปรียญเอกวัดลาด ฟังไหว้สานะครับเน่อ บุญส่งจากลำปาง ไหว้สานะครับเน่อ แม่ครูธัญญา กศน. โตยก็ฟังอยู่ แม่บัวลม มาปินตา หนองสมณะ ฟังอยู่นะเจ้า สาธุ สาธุ โอ้ ป้อหลวงมงคลเน่อ ป้อหลวงรวย เปิ้นอยู่หนองเงือก หนองเงือกแถมเน่อ ศรัทธา วันพูกนี่เปิ้นก็จะพระราชทานเพลิงศพตุ๊ลุงวอนเน่อ แล้วก็เปิ้นจะหลากไปนะ ศรัทธานะ เปิ้นจะหลากผาสาท วันเปิ้นก็เอาลุงตั้งไว้ตี้หน้าวัดหั้นแล้ว เปิ้นก็บำเพ็ญกุศลกั๋นตึงวันตึงวัน กู้วันกู้คืนน่ะ แล้ววันพูกนี่จะหลากผาสาทไปละนะ ไปรวมพระราชทานเพลิงศพ ตุ๊ลุงวอนเนี่ยอายุ 79 กั๋นนะ ก็ไปได้ปอยล้อนะ ศรัทธา อยู่ละแวกใก้เคียงก็ปากั๋นไป ป้อหลวงมงคล มูลชีพ ฟังอยู่ครับ โยมยุพิน หอมมาลา ปี้น้อย ฟังจากแม่หยวก ฟังอยู่เน่อ ชัดเจนดี ฝายหิน แม่ แล้วก็ตุ๊พิชาจากวัดป่าตาลเน่อ ขอบคุณหลายๆ แม่ครูเพลินทิพย์ ทิพย์พฤกษ์ด้วยนะ โอ้ ขอบคุณนะแม่ครูเน่อ แม่ครูเพลินทิพย์ เพลินพิษ ทิพย์พฤกษ์นะ แล้วก็ขอขอบคุณอันโยมแม่ก้าปุณด้วยนะ ตี้ไหน บ้านเปิ้นอยู่ปู๊น แม่อ่อนปู๊นนะ แม่อำพร แสงเรือน ปู๊น แม่อ่อน เปิ้นเป๋นแม่ก้าขายตี้หนองหอย อำเภอแม่อ่อน ฮะ ขอบคุณ แล้วก็มี จบแล้วก็ได้ จบแล้ว อ้าว ต๋อนนี้ไป ก็จะเป๋นบรรยากาศเปิดสายหื้อศรัทธาได้โทรกั๋นมาเน่อ 089-955-6506 หลวงพ่อกฤษมาหลายเตื้อแล้ว เอาเข้ามาเลย หลวงพ่อกฤษ เช็คคลื่นเช็คสาย ก็เดี๋ยวก็ฟังกั๋นต่อจากต้านอาจ๋ารย์นิคม คุณน้อย คุณน้อยเนาะ เจริญปอน เจ้าค่ะ ไหว้สาเจ้า อันนี้แม่น้อยกาดนัดนะเจ้า เจ้า ตี้บ้านแม่น้อยนี่มันเปิ้นบิณฑบาต กิ๋นปอกเนาะ เปิ้นผ่านติดนึ่งสองเตื้อ วันศีลแถมเตื้อนึ่ง กำโยงข่าวต๋ามตังหลาย จ๋ำเอาตี้ว่า อิมัง ปิณฑิปาตังนี่มันเป๋นบาตร ใส่บาตรธรรมดาเนาะ ถ้าว่าเป๋นปิณฑาตานังนี่ใส่บาตรพระเจ้า แต่ถ้าจะใส่บาตรอุปคุตนี่เป๋นเอาตี้ลักษณะนังนะออกนะเจ้า ว่าอี้นะเจ้า อิมัง โอตนะปิณฑาตานัง มหาอุปคุตตะเถรัง สักขะจัง เตมา ภูเตมา ทุติยัมปิ สามรอบเหมือนกั๋นนะเจ้าเนาะ เจ้า จ๋ำไว้เน่อ มันจัง มันคล้ายกั๋น มันก็หลงนะเจ้าเนาะ เจ้า กำยองวันละกำนะเจ้า วันนี้กำว่าขี้หมิ่นนะเจ้า ภาษาไทยแปลว่าโมโหนะเจ้า ไหว้สาเจ้า อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้หมอนยกวัดมาตี้บ้านเนาะ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮงละปูนเน่อเจ้า ติดต๋ามตุ๊ลุง ต๋ามเข้ารายก๋านนั้นเน่อ ไหว้พระฟังธรรมกับตุ๊ลุงเจ้า ชัดเจนดีเน่อเจ้า คลื่น 98.75 บ้านห้วยตองสักเฮานี่นะเจ้า ตุ๊ลุงกราบไหว้สาเน่อเจ้า สาธุ สาธุเจ้า อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ขอใส่ปากกา แม่สีทอนเนาะ เจ้า ชัดเจนดีนะเจ้า ว่าเจ้าเนี่ย พระบาทอุดม โอ้ พระบาทอุดม ขอบคุณตุ๊ปีจำเริญไปเน่อ ยินดีเน่อ เจ้า สาธุ สาธุ ตี้จริงตุ๊ลุงก็เปิ้นนิมนต์นะ ตี้อนาลัย อนาลัยโยอะ เดี๋ยวน้องเงือกอะ วันพูกนี่นะ เจริญปอน แม่เพ็ญว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ธรรมม่วนอยู่เนาะ ธรรมอันนี้อันน่ะบรรยายได้ลึกซึ้งเด้ แม่นเนาะ เจ้า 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 ไหว้สาเจ้า แม่เพ็ญคนสู้ชีวิต เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า เออ โยมพร ป่าเสา ฟังตุ๊ลุงเพ็ญเน่อเจ้า เออ เจ้า เออ ขอตุ๊ลุงอยู่ดีมีสุข สุขภาพแข็งแรง แข็งแรงเน่อเจ้า โอ้ ขอบคุณหลายๆ กราบไหว้สาเจ้า สาธุ เออ โยมพร โทรมาเมินละ เจริญปอน เจ้า เจ้า ตุ๊ลุง เออ แม่พิมพ์เนาะ เจ้า ป่าแดด ป่าแดดนั่นแหละ มีมาแล้วเน่อเจ้า โอ้ เดี๋ยว เดี๋ยว ยินดีอะเน่อ เจ้า วันพัดหน้าก็ฟังกั๋นแถม วันพัดหน้าแต้มแลงบึดก็ฟังไปตางเวงป่าเป่า 6 โมงเถิง 2 ทุ่ม เจริญปอน ไหว้สาเจ้า ตุ๊ลุงฟังอยู่เน่อ จากลำปาง แม่น้อย บ้านไหล่นาน้อยเจ้า ลำปางมาแล้ว เจริญปอนนะแม่เน่อ เจ้า เจ้า ไหว้สาตุ๊ ลำปางก็วันนี้ก็ไปปะกั๋นเน่อ ตี้วัดบรรพตสถิตเน่อ ตอดผ้าป่า ไหว้สาเจ้า ตังใดจ๊ะแม่ แม่บุญปันตาเหียง โอ้ ปี้น้องเมืองฝาง วันนี้ออกมาแล้วก้า มากี่โมง วันนี้บ่ได้ไปเจ้า เออ เป๋นหยัง เป๋นหยังเนาะ แต่ว่าไปพวกกะตี้อันวัดตุ๊ลุง ก็วัดสมพร เออ ปุ้นน่ะไปปะกั๋นหล่อเตียนปุ้นเนาะ เจ้า เออ เดี๋ยว เดี๋ยว ยินดีแม่บุญปันเน่อ เจ้า สาธุ แหมสาย แหมสาย เจริญปอน ครับ ไหว้สาครับ โอ้ ว่าไหว้สา ไหว้สา ครับ วันนี้ผลบุญอันใดตี้ศรัทธาญาติโยมได้ทำกิจกรรมเตสน์ธรรม ได้ฟังธรรมกับหลวงลุง ก็ขออุทิศบุญหื้อกับแม่ แล้วก็หลานผม แล้วก็อุทิศไปเถิงทุกท่านตี้เปิ้นล่วงลับดับขันธ์ไปเนาะ ขอเอาบุญนี้แผ่หื้อกับท่านตังหลาย ได้ฮับผลบุญกุศลตวยนะครับ โอ้ ในวันนี้ ครับผม ขอขอบคุณเน่อ ครับ แล้วก็เจเจว่าอันวันนี้รายการช่วงตี 5 ท่านมหานิคมเปิ้นบ่ว่าง นี่ว่าจะเป๋นเทปอีกอะ เออ อาจารย์เน้นลางแจ๋มเข้าเอ้ย เข้าเอ้ย บ่ตันก๋านนะเนาะ อาจจะพอๆ ก่อน เออ เข้าเลยก้า เสียดายเวลาเนาะ ครับ ครับ เดี๋ยวฟังสาวนินเอาหลักต่อเน่อ ก็ขอบคุณเน่อ ก็ก๋านเตสน์น้ำเตสน์ธรรมวันนี้ก็ขอยกผลบุญกุศลหื้อกับแม่อุ๊ยบางเนาะ โรงบาง ปัญโญนันท์ โตยชูทิศ หรือว่าหลานของอาจารย์เน้นหลักโตยเน่อ แล้วก็โทรไปโตยเนาะ ขอได้ฮับส่วนบุญส่วนกุศลด้วยกั๋นเน่อ เอาละ เวลาตุ๊ลุงจบพอดี ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อนเน่อ ฟังอาจารย์เน้นหลักต่อเน่อ โอ้ ต๋อนตี้ 5 โมงนี่เสียดายแต๊ๆ ก็ โอ้ เป๋น 20 สถานีปู้นน่ะ เจ้า ตี 3 นี่เก้าสถานีนะเน่อ อ้าว ไปปะกั๋นแลงปื๊ดแถมกำเนาะ 6 โมงเถิง 2 ทุ่ม จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง